একটানা দুইবার সিলেট সিটি কর্পোরেশনো মেয়রগিরি করছইন আরিফুল হক চৌধুরীয়ে। গেছে কয়দিন আগে অওয়া সিটি ইলেকশনো তাইন আর খাড়াইছইন না। ই ইলেকশনো জিতিয়া নয়া মেয়র অইছইন আওয়ামী লীগর আনোয়ারুজ্জামান চৌধুরী। তান শপথ লওয়াও শেষ, কিন্তু অখনো মেয়রর চেয়ারো বইতা পারছইন না আনোয়ারুজ্জামান। চলতি বছরর নভেম্বর মাসর পয়লা হাফতা পর্যন্ত দায়িত্ব আছে আরিফর। এর বাদে সিটি কর্পোরেশনর দায়িত্ব সমঝিবা আনোয়ারে। ইলেকশনর বাদে সিটির দায়িত্বর ব্যাপারে গা ছাড়ি দিছলা আরিফুল হক চৌধুরীয়ে। বিজি অই গেছলা বিএনপির রাজনীতি লইয়া। বন্যা, মশা, পানি, কারেন্টর সমস্যা, কুন্তাও তান গেছ থাকি সাহায্য পাওয়া গেছিল না। তাইন নিরাই অই যাওয়ায় টাউনর রাস্তাঘাটর অবস্থা অই গেছিল আগর লাখান। মাইনষর আটার রাস্তা তো দূরইর কথা, গাড়ি ঘোড়া চলার আধা রাস্তা জুড়ি লাইছলা হকার অকলে। হকার অকলর কারণে টাউনর বিজি রোড অকলো আটা কষ্ট অইতো। ই সমস্যার মাঝে নিজর ক্ষমতার শেষ সময় আইয়া হিরবার আখতা করি একশনো লামছইন মেয়র আরিফ। ফুটপাত জুড়িয়া বওয়া হকার অকলরে উঠানির লাগি কাম আরম্ভ করছইন তাইন। ই অভিযানো লামিয়া বাক্কা গরম অইছইন তাইন। আরিফে কইছইন, অখন থাকি রোজ অভিযান চালানি অইবো। সোমবার বেইল 11টা থাকি মাদান 2টা পর্যন্ত টাউনর বন্দর থাকি অভিযান চালানি আরম্ভ করছইন মেয়র আরিফে। এর বাদে অভিযান চালাই চালাই court point, city point, Zindabazar অইয়া আম্বরখানা পয়েন্টো গিয়া ই অভিযান শেষ অইছে। মেয়র আরিফরে অভিযানো দেখিয়া জলদি ফুটপাত থাকি মাল সামান হরাইছইন বাক্কা কারবারি অকলে। অভিযান চালানির সময় সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে কইছইন, যতদিন তান দায়িত্ব আছে, তাইন তান কাম করিয়া যাইবা। নিজর দায়িত্বরে এলা করা ঠিক নায়। ই পদো নয়া যেইন আইবা, তাইনও আশা করা যায় অলান দায়িত্ব পালন করবা। তাইন ঢাকাত আছলা। সিলেটর বড় বড় কিছু উন্নয়ন কাম আটকাইল আছিল, অতার ব্যাপারে ঢাকাত পররাষ্ট্রমন্ত্রীয়ে ডাকাইছলা, ই কাম অকল জলদি শেষ করা লাগবো। এই শহরর লাগি যে কতটা প্রজেক্ট দেওয়া হয়েছিল, কোনো প্রজেক্টে আলোর মুখ দেখছিল না করি পররাষ্ট্রমন্ত্রী মহোদয় মিটিং ডাকছিলা। আচ্ছা। এই মিটিংও সব ডিপার্টমেন্টর আছলা, আমিও মেয়র হিসাবে আমিও গেছি। এবং তানরে হইতে 14 বছর গেছে গি, তারা বিভিন্ন ধরনের। তো কাজেই এ ব্যাপারে মন্ত্রীও ক্ষুব্ধ। কাজেই সিলেটর কোনো প্রশ্ন আইলেও দেখা যায় নানা নারিং বিরিং তারা করে। আমাদের হইছে কিতা, দেশ গুল্লায় যাউক, আমি আমার বেতন পাইতাম, আমার তারার ওই 10টা 5টা চিন্তা করে, এরপরে আর তারা চিন্তা করে না। তবে সিটি কর্পোরেশনের প্রকৌশল শাখা, কনজারভেন্সি শাখা, এই দেখেন না লেবার অকল কত টাকা বেতন পায়, 700 না কত টাকা মনে হয়, সকাল থাকি রাইত পর্যন্ত খালে নিলে আছে। আর তাইন এখন কত টাকা করি পাইরা, গাড়ি বাড়ি সবতা। তো এখন এগুলা আসলে যখন রাজনৈতিক নেতৃবৃন্দের হাত থাকি বিষয়টা যায় গি,